พี่น้อง โอ้ย ข้อยไปพ้อข่าวนี่หัวใจข้อยจะสลาย คือเป็นจั่งซี้พี่น้อง หัวข้อข่าวของไทยรัฐบันเทิงเขาจาหัวข้อข่าวว่า พีพียอมรับห่างยูกิ ตอนนี้โสดแบบ 50-50 พะนะ อุ๊ย อย่าว่าจั่งซั้นเถาะ ข้อยละเสียอย่างตายเด้อ ข้อยเห็นพีพีกับยูกิคู่กันยามใดแล้วข้อยมีความสุขแหม ข้อยเห็นผู้บ่าวหล่อผู้สาวสวยแล้ว โอ้ย โลกมันเป็นสีชมพูอ่องตองอ่องตอง เฮ้ย คือว่าจั่งซี้วะเฮ้ย พีพียอมรับแบบตรงๆ ว่าตอนนี้ถอยห่างกับน้องยูกิแล้ว ทั้งในแง่ของความสัมพันธ์และระยะทาง ชี้เป็นแผลสดที่เพิ่งเกิดขึ้นไม่ถึงเดือนเลย ว่าซั่นว่านะ สาเหตุหลักๆ มาจากเรื่องเวลาและเรื่องงอนกันปะปน ซึ่งรอบนี้เป็นปัญหาเดิมที่สะสมกันมานานตั้งแต่เริ่มเป็นข่าวแรกๆ ยอมรับว่าตอนแรกเจอปุ๊บก็คบปั๊บ อาจจะยังไม่ได้ศึกษากันพอ พอเดินมาถึงจุดที่เรียกว่าสุดทาง เลยตกลงคุยกันว่าลองห่างดูเพื่อทบทวนตัวเอง ว่าซั่นว่านั่นน่ะ อุ๊ย ซ่างว่าแต่ว่าเฮ้ย เพิ่งเป็นแผลสดๆ ห่างกันบ่ฮอดเดือนเทื่อ แม่นอยู่ หว่างวันที่ 17 นี่ เขาเจ้าหวงตั้งแต่มีไลฟ์สดคู่กันเนาะ มีพีพี มียูกิ แล้วก็มีอาร์ตไหทองคำ พี่น้องเอ๋ย 17 พฤษภาแม่นบ่ มันบ่ฮอดเดือนเทื่อเด้พี่น้อง อุ้ย ซ่างว่าแต่เฮ้ย จากเรื่องงอนพะนะว่านั่นน่ะ งอนก็ไปง้อเอาบักหล่า พีพีไปง้อเอา ง้อจักหน่อยเขาก็ดีดอก คำแพงอีพ่อ น้องยูกิก็อย่างอนหลาย อีหล่าอย่างอนหลาย มันงอนกันไปงอนกันมาก็เลยสิห่างกัน ยอมรับว่าเจอปุ๊บแล้วก็คบปั๊บ เลยบ่ได้ศึกษากันซึ่งกันและกันหลายเทื่อ ห่างกันก่อนเพื่อศึกษากันพะนะว่านั่นน่ะ ซ่างเป็นแต่ว่าสู ข้อยเห็นข่าวนี่ข้อยแป้วในหัวจิตหัวใจปานเจ้าของอกหักเองเอาโลด เป็นการตัดสินใจคุยกันของคนสองคน ไม่เกี่ยวกับคำสั่งของค่าย ส่วนเหตุผลที่เลือกห่างเพราะเกรงใจผู้ใหญ่และคุณพ่อคุณแม่ ไม่อยากให้พวกท่านต้องไม่สบายใจเวลาเห็นทะเลาะกัน ว่าซั่นว่า ย้ำเป็นการห่างกันเพื่อทบทวน ไม่ได้เลิก ไม่ได้บอกเลิก อันนี้ใครเด้ บ่ทันได้ไปบอกเลิกเทื่อเด้อ ส่วนเรื่องอนาคตสิกลับมาสมานแผลใจไหม ขอให้เป็นเรื่องของเวลา ยืนยันว่าเรื่องหน้าที่การงานและแบ่งเวลาไม่ได้มีส่วนทำให้รักพังเลย เรื่องงานเป็นเรื่องรองๆ มากสำหรับคู่ของตน ส่วนสภาพจิตใจตอนนี้เรื่อยๆ กำลังดีขึ้นตามลำดับ จะห่างนานแค่ไหน ได้แค่ตอบว่าเท่าที่ไหว พะนะว่านั่นน่ะ อย่าห่างโดนหลาย อย่าห่างโดนหลาย เมื่อถูกถามว่าตอนนี้หัวใจโสดกี่เปอร์เซ็นต์ เจ้าตัวตอบว่า 50-50 ทุกอย่างยังยืนยันเหมือนเดิม ก่อนจะหันไปพูดใส่กล้องแบบชัดถ้อยชัดคำว่า ยังรักเหมือนเดิมครับ รักยูกิครับ ว่าซั่น บัดสุดท้าย บัดสุดท้าย เฮ้ย บัดสุดท้ายนะ ยังเหมือนเดิมครับ ยังรักยูกิครับ ยังรักกลับไปง้อเขาบ่ล่ะ งอนแน่เป็นธรรมดาล่ะ ผู้หญิงน่ะง้อเอาง้อเอา คำแพงอีพ่อ อันน้องยูกิก็อย่างอนหลายเด้อ อย่างอนหลายเด้อ บัดยามผู้บ่าวไปง้อกัน ยิ้มใส่กันโลด ยิ้มใส่กันโลด พ่อๆ แม่ๆ เห็นอีหล่าบักหล่าอยู่นำกันแล้ว พ่อๆ แม่ๆ มีความสุข โดยเฉพาะบรรดาแม่ๆ เนาะ เห็นลูกยูกิกับลูกพีพีฮักกันแล้ว โอ้ย ความรักทำให้โลกสดใส ทำให้โลกเบ่งบาน ทำให้โลกเป็นสีชมพู ทำให้โลกมีความสุข อย่าหาเว้าว่าความรักทำให้คนตาบอด เบาหวานมันขึ้นตาพุ้น ตามันจั่งบอด อย่าไปโทษความรักพี่น้องเอ๋ย รักกันไว้เถิด เราเกิดร่วมแดนไทย อยากให้กลับมาหากันไวๆ อย่าห่างกันนาน อย่าห่างกันนาน บัดยามเห็นลูกคู่กันแล้ว โอ้ย โลกมันสดใสอีหลี บักหล่า อีหล่า บัดยามซุมโตอยู่คู่กันน่ะ แม่ๆ มีความสุขอีหลี เชียร์เด้อ เชียร์เด้อ ผู้ใดสิว่าจั่งใดก็ตามซ่าง ผู้ใดสิว่าความรักเป็นเรื่องของคนสองคนก็ตามซ่าง ข้อยสิเป็นคนที่สาม ข้อยสิเข้าไปเชียร์ เชียร์เด้อ เชียร์ เชียร์เด้อ รักกันไว้เถิด เราเกิดร่วมแดนไทย เฮ็ดจั่งใดรูปหัวใจน่ะ เป็นหัวใจใส่กันเด้ออีหล่าเด้อ ส่ำนี้ล่ะ เสียงหนึ่งคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ